오늘도 안 이오시면 정말 서운해지려 했습니다. 제가 뭐 실수라도 한 겁니까? 아니요. 괜스레 정혼자에게 꺼내. 마음이 언짢아지신 게지요? 낭자. 이건 시작부터 끝맺음까지. 모두 나의 잘못이요. 잘못이라니 어찌 그런. 양자의 말대로 과거를 잊고 앞으로 나아갈 수 있을 줄 알았어. 그거 아시오. 어떠한 과거는 너무나도 붉고 선명해. 도저히 지워지지 않소. 그게 무엇이든. 함께 헤쳐나갈 수 있습니다. 우린 단 한순간도 함께할 수 없을 것이여. 그래서는 안 된다는 걸 미련하게도 너무 늦게 깨달았소. 상빈님. 나를 용서치 마시오. 원망하고 또 미워하시오. 등을 보이지 않으시겠다면서요. 절 두고 떠나지 않으시겠다고. 자신이 없어졌소. 낭자 엄마 저한테 웃을 자신이. 마음이. 변했다는 말씀이십니까? 변하였소. 변해야 하는 마음이었소. 변하였소. 그저 바라볼 수밖에 없는 내가 가지고 있는 전부라서 난 기다리고 기다리면 되나요 내 마음이 들리나요 내 마음이 들리나요 그대 향해 흐르고 있는 내 심장소리 이렇게 그댈 부르는데 이렇게 그댈 부르는데 그댈 부르는데